반갑습니다. 오늘 해볼 고고고기 계란 아무리 패키지 광고에도 이라서 못해. 자, 지금 탈출 이거를 해볼 건데 제가 뽑기를 했는데 저장을 안 했구나. 헐. 다시 만들어 볼게요. 어허, 이게 무슨 일이람. 얘가 나왔어요, 요가. 자, 그러면 돼지도 손에서 비교도 바꾸고, 블루는 옆에서 신비아파트 고스트 헌트를 하고 있습니다. 저는 고스트 헌터 무서워서 못해요. 귀신은 무서워한다는 히어로. 너는 세트팩 어딨어? 델리코 세트팩은 맞고요. 세트팩 문구송이 송이송 젤리패드. 오, 이렇게 됐다. 저장하고 이거를 업그레이드해서 이제 체력 가자. 가봅시다. 유후. 꿈속에서 저는 벌들과 춤을 춰요. 불러 흥부자 핑크였다고 한다. 핑크는 흥부자. 꼼질리 젤리 먹고 맛있어서 기절한다. 오예. 젤리 먹고 너무 맛있어서 기절한다. 오예. 젤리 먹고 너무 맛있어서 기절한다. 예. 오예. 젤리 먹고 너무 맛있어서 기절한다. 재밌다. 제가 지은 노래예요. 자작소. 핑크가 그런 거는 또 잘한다며. 만들기 같은 건 또 좋아하고. 여러분, 이런 콘텐츠 솔직히 펭귄런이 제일 좋죠. 보니까 펭귄 실험이 제일 높던데. 그게 이거 요새 영상 안 올려서 싫죠? 대답해보세요. 재밌는 영상들을 많이 준비하고 있는데 편집을 해야 돼서 저도 학생이라서 바빠서 천상의 별 부활! 유후! 가자! 잘했어! 가자! 야, 나와! 야호! 신난다. 젤리 먹고 너무 맛있어서 기절한다. 예. 젤리 먹고 너무 맛있어서 기절한다. 오예. 아예. 좀 노는 언니 핑크. 그건 꼼냥님인데. 준비. 계속 안 나오고 있어.
유물 좀 나와라. 그래야지 내가 이걸 얻던 이걸 얻던 이걸 얻고. 난 얘네 둘이가 제일 탐난다. 재탈출해서 달리기 미스박. 나이스. 저 좀 보세요. 5천 크리스탈 나중에. 이거는 아껴놓고 그걸로 할 거예요. 직접 뽑기 컨텐츠는 뭐 편집해서 올 거니까 기대해 주시고. 자, 처음 보죠. 솔직히 처음 보시죠. 짜잔, 바이오 얻었습니다. 제가 바이오 얻었어요. 바다 요정. 여신급이야. 아니 그냥 요정급이야. 바다의 요정. 그래서 바다 요정 마코케구나. 여러분들이 바보라고 여길 것 같은 그런 예감은 뭐지? 만약에 제가 만약에 이게 편집이었다면 안돼 체력아 체력 또 못 먹었어. 체력을 먹어야지 살지 얘들아. 데브 시스터즈 뭐합니까? 일부러 체력 못 먹게 이렇게 만든 거 아니야? 데브 너무합니까? 한 거 아니야? 데브 너무한 거 아니에요? 점수가 별로 안 좋은데? 체력을 못 먹어서. 그리고 보물이 안 좋아서. 핑크 다시 해야 될 것 같네요. 네. 다시 해야 될 것 같네요. 펫이 안 좋아서 그런가. 펫 타령. 뭘로 하지? 편지? 뭐보다. 뭐 하지? 예. 공을 바꾸자. 쟤는 안 돼. 일로 나와. 가자. 너네가 다 알 수 있을 것만 같았어요. 와, 젤리 파티다, 젤리 파티. 역시 얘를 써야 됐었어. 예전에 한번 갔었던 것 같은데, 저기 체력 있는데. 예전에 갔었던 것 같은데, 아닌가? 예전에 아이패드로 쿠키런 했을 때. 아닌가? 안돼. 저건 놓쳤어. 놓치면 안 되는데. 와, 바이오 여신님. 와, 떨어졌다. 올라갑시다. 안 와. 결국에 올라가지 못했다는 전설이. 젤리를 많이 먹어야 되는데 젤리를 못 먹어가지고 안 와. 어쩐지 전설 바이오가 더 점수가 어찌 더 안 나오지? 달빛술사는 바로 열리고 얘는 얻어야 되는데 왜 달빛술사가 더 좋게 여겨지냐? 점수가 희한하네. 제가 너무 못해서 그런 건가? 점수가 안 좋지만 그래도 뭐 어쩔 수 없다.
아니 무슨 안 나와 이게 안 나와. 일부러 이거 안 나오게 한 거 아니야? 이거 주작 아니야? 주작. 소리 질러. 어쨌든 하긴 한다. 뜨뜨뜨뜨뜨뜨 뜬뜬뜬뜬뜬 뜬뜬뜬뜬. 와나 근데 체력 먹고 가야 되는데. 얘가 안 좋은 점이 있었어. 아 무지개 곰젤리 냠냠냠냠냠냠냠냠냠냠냠냠냠냠. 어쩐지 얘가 더 점수가 좋은 것 같다. 왜 전설보다 얘가 더 점수가 좋냐? 희한하네. 아니야. 나 저거 최고 점수라고 나오죠? 아니에요, 사실은 최고 점수 따로 있어요. 저는 그걸 넘는 게 목표고. 가능성은 있어요. 가자. 빵. 아니 무슨 전설들보다 얘가 더 점수가 좋아. 계속 중얼거리는 핑크. 희한하네. 아 좀 나오라고. 눈을 조각 좀 나오라고. 아 제발 최고급. 아니 이걸로 크리스탈이라도 나와라. 그래 크리스탈은 봐준다. 아니 그러면 54개라도 나오지. 54개 나와야지 무슨. 야꼭 필요하고 그 다음에 너 됐어. 너 엑스 가자. 퍼펙트를 향해서. 내가 퍼펙트를 향해 줄 것 같냐? 이래야지 점수를 많이 얻어요. 슬라이드 냠냠 하나. 왜 자꾸 맞는 거야 내가. 체력 곰젤리 파티. 오 젤리 오 젤리 됐어요 여러분. 점수 괜찮아. 점수 좋아. 아 근데 왜 그게 안 나오냐. 유물 조각이. 유물 조각? 응. 그래. 우리 블루 때문에 참네.
체력이 어디 갔어? 그래, 너 일로 와. 너 일로 와. 너 일로 와. 야, 가자. 날 따라해 볼래? 싫어. 그래, 알아. 그렇지, 내려간다. 야, 얘는 왜 이렇게 몸이 유연해? 오징어야 뭐야? 오징어야 뭐야? 안돼, 저거 먹었어야 되는데. 야, 이번엔 꼭 나와라, 유물조각. 안 나오면 유물조각 절대로. 깊은 밤에 별빛 내리는 재단. 아프다고. 어쩌라고. 달려주니까 정말. 선택받지 못한 애들도 있는데 어디서 주인한테 짜증을 부리고 앉아있어. 아니, 서있어, 이 쿠키야. 내가 너를 뽑은 것만으로도 감사할 줄 알아. 이 쿠키야. 냠냠냠냠. 조금씩 먹는 건 재미가 없어. 하지만 그래도 그렇게 먹어야 하지. 룰루레도 이상한 노래를 부르면서 취한 것 같은 핑크. 아니거든요. 야. 오늘 중에 한 번이라도 이거 나오지 않으면 이 말 하고 싶지 않았지만 디즈랜드 간다. 자, 폭종이다. 가라. 유물 나와라. 유물 나와야 돼. 유물 안 나오면 진짜 디즈랜드 보낼 거야. 냠냠냠냠냠냠냠. 히어로 잘 부탁한다. 넌 미래 닮았다니까. 미래 아니구나. 왠지 성격이 미래 닮은 것 같아. 냠냠냠. 미래랑 만약에 이게 편집이었다면 저랑 뭐가 닮았어요 풀이 하면서 내가 자막 만들 텐데. 아니, 변신을 뭐 해야지. 웃겨. 유물 나와. 아니, 무슨 유물이 하나같이 안 나와. 다 하나같이 코인이야, 무슨. 다 하나같이 코인이야, 무슨. 젤리보상. 야, 크리스탈 나와라. 크리스탈. 야, 크리스탈 주라니까, 정말. 안 좋은 젤리 상자? 응, 안 좋은 젤리 상자. 업그레이드. 해적이 더 좋아졌지만 나는. 코인. 야, 이번에 안 나오면 정말
석유가 야 석유가 언제 열리더라? 석유가 언제 열리더라? 석유 석유 어딨어? 아, 1-9야? 와, 너무한 거 아니야? 아니, 무슨 쿠키 1-9면 부정 부릴 시간 없다. 피크닉 가기 좋은 날씨야. 아, 목소리 나요. 목소리 연기 왜 이렇게 못하냐? 아, 이거 마탕을 만들어야 됐었는데. 마탕을 만들어야 됐었는데. 아, 밑에 쪽으로 갈걸. 이게 뭐야? 이게 뭐야? 냠냠 냠냠냠 냠냠냠냠냠 냠냠냠냠 야, 이번에도 안 나오면 진짜 하늘나라 간다. 이번에 안 나오면 하늘나라 간다. 하늘나라 슝슝 간다. 진짜 난 말했다. 하늘나라 간다. 안 나오면 아니 무슨 하늘나라 간다 했지. 야 하늘나라 빡 하늘나라 보냈어요 여러분. 내가 분명히 하늘나라 간다고 했지. 이놈들이 정말. (53개) 정도는 줘야지. 역적. 하여튼 화가 좀 많이 났지만 그래도 그래서 뭐 어쩔 수 없는 이제 끝났습니다. 그러면 바이. 대탈출 끝.